다들 층간소음으로 고생할 때 있지? 나도 이전까진 층간소음 때문에 윗집이고 뭐고 얻고 싶었는데 층간소음 도움 준다는 상품 다 필요 없다 고무망치 하나만 해결됨. 우선 법원에서도 직접 찾아가서 항의하는 건 불법이지만 직접 천장 두들기는 것 자체는 합법임. 그리고 아무리 층간소음 꿀팁 꿀템 써봐도 애새끼들 뛰댕기면 뭐 답이 없음. 걔네는 어차피 내가 뭐라든 아무것도 못 듣기 때문임. 하지만 이 고무망치는 천장을 때리는 것만으로도 크리티컬로 타격을 줄 수가 있는데 먼저 천장을 통통 치듯 빈소리가 나는 곳을 찾아봐라. 뭔가 꽉 찬 느낌보단 비어있는 느낌 나는 곳이 있을 거임. 찾았다면 거길 사정없이 치샘 조금만 힘줘도 윗집 바닥은 울릴 거임. 이 타격은 심지어 사방팔방 강력딜을 넣는데 다른 집에서 우리 집을 찾아오거든 윗집이 그런다고 핑 찍어줘라. 나는 윗집 타격하고 다른 집도 윗집 가서 싸우는 진풍경을 볼 수 있음.